안녕하세요 my love like a starlight 별빛같은 나의 사랑아 32카운트 4월 improver 레벨이구요 no tag no restart에요 스텝 할게요 섹션 1 오른발 나이트 클럽트 스텝 사이드 비하인드 리커버 왼쪽으로 사이드 비하인드 리커버 오른발 사이드 비하인드 오른쪽 4분의 1턴 포드 스텝 왼발 포드락 리커버 투게더 카운트 1 2 & 3 4 & 5 6 & 7 8 & 섹션 2 오른발 클로스락 리커버 사이드 위브 스텝 크로스 사이드 비하인드 사이드 크로스 위드 스윗 오른발 크로스 사이드 백 위드 스윗 백 위드 스윗 카운트 1 2 & 3 & 4 & 5 6 & 7 8 섹션 3 오른발 락백 리커버 왼쪽으로 2분의 1턴 하면서 오른발 백 왼발 락백 리커버 오른쪽으로 4분의 1턴 사이드 오른발 락백 리커버 왼쪽으로 2분의 1턴 백 락백 리커버 왼발 포드 스텝 카운트 1 2 & 3 4 & 5 6 & 7 8 & 섹션 4 하프 다이아몬드 오른발 크로스 사이드 오른쪽 8분의 1턴 7시 반 방향 백 백 오른쪽 8분의 1턴 9시 방향 사이드 포드 스텝 오른발 포드 스텝 왼발 포드 스텝 오른쪽으로 2분의 1 왼발 포드 스텝 왼쪽으로 2분의 1턴 오른발 백 왼쪽으로 2분의 1턴 왼발 포드 스텝 카운트 1 2 & 3 4 & 5 6 & 7 8 & 풀 카운트 1 2 & 3 4 & 5 6 & 7 8 & 1 2 & 3 & 4 & 5 6 & 7 8 8 1, 2, 3, 4, 5, 6, 7, 8, 1, 2, 3, 4, 5, 6, 7, 8, 12 1, 2, 3, 4, 5, 6, 7, 8, 1, 2, 3, 4, 5, 6, 7, 8, 1, 2, 3, 4, 5, 6, 7, 8, 1, 2, 3, 4 & 5 6 & 7 8 & Thank you for watching.